안녕하세요. 삼성화재 해상보험과 삼성생명보험의 김진영 팀장입니다. 여러분의 소중한 행복과 미래의 불확실한 경제적 비용을 대비하여 함께 고민하고 여러분의 미래를 소중하게 설계해 드리겠습니다. 요즘은 의학적인 발달로 암이나 심장질환, 뇌질환 치료에 대한 추가적인 신규 보험이 필요하며 초고령 사회에 들어서서 간병보험의 필요성이 커지고 있습니다. 그리고 상속세의 경제적 부담을 대비하는 종신보험의 중요성이 커지고 있으며 기업에서는 중대재해처벌법에 대비하는 단체보험과 화재보험, 그리고 가업 승계를 위한 경영인 정기보험의 중요성이 커지고 있습니다. 여러분의 고민을 함께하며 여러분의 미래를 소중하게 설계해 드리겠습니다. 조금 감기 기운이 있나 보다. 환절기라 기침이 오래가네. 우리는 몸이 보내는 작은 신호를 대수롭지 않게 넘기는 경우가 많습니다. 하지만 그 기침이, 그 숨참이 단순한 감기가 아니라면 어떨까요? 폐선암은 폐암의 한 종류인 비소세포 폐암에 속하며 폐의 가장자리에서 자라는 경우가 많아 초기에는 특별한 증상이 없는 경우도 적지 않습니다. 하지만 병이 진행되면 우리 몸은 여러 신호를 보내기 시작합니다. 대표적인 호흡기 증상으로는 기침, 객혈, 피가 섞인 가래, 호흡곤란, 그리고 숨을 쉴 때 들리는 쌕쌕거리는 숨소리가 나타날 수 있습니다. 이러한 증상이 계속되거나 평소와 다르게 느껴진다면 단순한 감기나 기관지염으로 넘기지 말고 의료진의 진료를 받아 정확한 원인을 확인하는 것이 중요합니다. 조기에 발견하면 치료의 선택지도 넓어질 수 있지만 발견이 늦어질수록 치료기간은 길어지고 경제적인 부담도 커질 수 있습니다. 암과 싸우는 시간에는 치료에만 집중해도 벅찹니다. 그런데 치료비와 생활비까지 함께 걱정해야 한다면 환자와 가족의 부담은 더욱 커질 수밖에 없습니다. 그래서 많은 분들이 건강할 때 미리 보험을 준비하고 가입한 보험을 정기적으로 점검하는 이유가 여기에 있습니다. 특히 오래전에 가입한 보험은 현재의 의료기술과 치료 환경, 보장 내용을 충분히 반영하지 못하는 경우도 있습니다. 새로운 보험을 무조건 추가하기보다 먼저 현재 가입한 보험의 보장 내용을 확인하고 부족한 부분은 보완하고 불필요한 부분은 정리하는 보험 리모델링이 더욱 합리적인 선택이 될 수 있습니다. 폐암 진단비는 충분한지, 항암 치료와 입원, 수술 관련 보장은 현재 의료 환경에 맞게 준비되어 있는지 지금 한번 확인해 보시기 바랍니다. 건강은 언제나 당연한 것이 아니라 지켜야 하는 소중한 선물입니다. 그리고 보험은 질병을 막아주지는 못하지만 힘든 시간을 조금 더 든든하게 버틸 수 있도록 돕는 준비가 될 수 있습니다. 오늘의 작은 점검이 내일의 큰 안심이 됩니다. 지금 가입한 보험을 다시 한번 살펴보시고 나와 가족에게 꼭 필요한 보장이 잘 준비되어 있는지 보험 리모델링 상담을 통해 확인해 보시기 바랍니다. 미리 준비한 한 번의 점검이 소중한 가족의 일상을 지키는 든든한 버팀목이 될 수 있습니다. 당신은 이겨내고 가족의 곁으로 당당하게 돌아와 다시 건강하게 미소 짓는 것에만 전념하세요. 그 모든 과정의 무게는 김진영 팀장이 함께 짊어지겠습니다.